요즘 변화무쌍한 날씨에 잦은 기침과 목감기로 고생하는 사람들이 많이 보입니다. 환절기가 되면 왜 기침이 심해지고 목감기에 잘 걸리게 될까요? 여러 원인들이 있겠지만 핵심은 코, 목과 입안이 건조해지기 때문입니다. 코부터 목까지 점액으로 촉촉하게 덮여있는 것이 건강한 상태입니다. 점액은 외부로부터 들어오는 바이러스나 세균을 물리칠 수 있는 면역물질을 포함하고 있습니다. 또한 여러 세균과 바이러스를 가래를 통해 몸 밖으로 배출하는 역할을 합니다. 그런데 환절기 건조한 날씨에 목이 건조해지면서 점액이 제 역할을 못하게 돼요. 바이러스가 몸에 들어왔을 때 이겨내지 못하고 쉽게 목감기에 걸리게 되는 것입니다. 기침과 목감기에서 빨리 나으려면 어떻게 해야 할까요? 첫 번째는 평소보다 물을 자주 마시는 것입니다. 수분 공급을 충분하게 해서 목의 점막이 마르지 않게 하는 것입니다. 두 번째는 가습기를 사용하는 것입니다. 실내 습도를 충분히 높여서 목의 건조함을 줄여주는 것입니다. 세 번째는 사탕을 입에 물고 있는 것입니다. 사탕을 물고 있으면 침샘이 자극되어 침이 나오면서 입안을 촉촉하게 만들어줍니다. 입마름을 막아 기침과 목 통증을 줄여줍니다. 환절기에 목감기 걸리지 않게 잘 관리하시고 항상 건강하세요.